도전라면입니다. 오늘은 훈제 장작 통삼겹살을 넣고 라면을 끓여보겠습니다. 물 500ml를 부어줍니다. 오늘의 재료인 훈제 장작 통삼겹살입니다. 이건 삼겹살을 통으로 훈제했다고 하고요. 마트에서 쉽게 구할 수 있었습니다. 물 150ml 정도를 더 넣어줍니다. 돼지의 갈비 부분에 붙은 뱃살 부위를 삼겹살이라고 한답니다. 물이 끓고 있네요. 조금 잘라주겠습니다. 그냥 지금 먹어도 맛있겠지만 스프를 넣습니다. 면도 넣어줍니다. 삼겹살이 맛있는 이유는 풍부한 지방 때문이라고 합니다. 잘 저어줍니다. 면이 잘 익을 때까지 조금 더 끓여줍니다. 다 끓었습니다. 다 끓은 훈제 장작 통삼겹살 라면을 그릇에 담겠습니다. 훈제 장작 통삼겹살 라면이 완성되었습니다. 먼저 국물을 먹어보겠습니다. 삼겹살을 먹어보겠습니다. 삼겹살은 이렇게 먹어도 맛있습니다. 면을 먹어보겠습니다. 훈제 장작통 삼겹살만 넣었습니다. 끓일 때 약간의 스모크 향이 나기는 합니다. 기대한 만큼의 훈제의 느낌이 나지는 않습니다. 맛은 훈제보다는 햄 느낌이 약간 납니다. 삼겹살은 구워야 제맛입니다.